ครับ อนุโมทนาบุญนำนะ เฮาก็เฮ็ดเอา ฝึกเอา เฮาเรียนธรรมะก็เพื่อบรรเทาทุกข์นั่นแหละ เพราะว่าทุกข์ทั้งหลายคนบ่ใคร่ฮู้จักเด้ คนบ่ใคร่ฮู้จักกำหนด นิพพัทธทุกข์จั่งซี้ มันคือทุกข์อีหยัง ก็ทุกข์อยู่ประจำนี่แหละ โรคหิวเฮาจั่งซี้ โรคกระหายจั่งซี้ มันแก้ มันจั่งเอาหยังมาแก้บัดยาย ก็ไปนั่งกินซะ ใส่มันแล้วเนาะ แม่นบ่ คันว่าหิว หิวแล้วพอกระหายพร้อมนี่ คนนี่หิว หิวก็สอนให้กันกินติปิติปีดิ หิว กิน ผู้ลางคนก็กินมื้อละ โอ้ย จักคาบแล้ว จักมื้อแล้วเนาะ สี่ห้ามิดไนท์รอบพุ้น หยังกินอันนั้น เลยว่าเป็นคาบ เดี๋ยวบ่ได้นับ คนว่า กินพอหิวพออยาก ปากพอท้อง อยากพอท้องเนาะ เพิ่นว่า หิวพอปาก อยากพอท้อง เที่ยวขี้เป็นขา เพิ่นว่า อยากนำท้องนำไส้เฮามื้อนี้คือกันเนี่ย เฮาเรียนเพื่อบรรเทาทุกข์เด้ คันเฮากำหนด แม้แต่เข้าห้องน้ำเข้าหยังกินแล้วก็ต้องไปปล่อยออกคือเก่า หาที่ระบาย นี่ล่ะเพิ่นจั่งให้ฝึก ฝึกมีสติเรียนรู้ในสิ่งหมู่นี้ สิ่งที่มันเกิดขึ้นตั้งอยู่ดับไปนี่นะ คันเฮาบ่เรียนรู้เรื่องพวกหมู่นี้ แค่นิพพัทธทุกข์นี่ เรื่องอากาศร้อน อากาศหนาวนี่ เรื่องหิว เรื่องกระหายนี่ อากาศร้อน อากาศหนาว เดี๋ยวก็ร้อน เดี๋ยวก็หนาวนี่ เห็นบ่ อากาศเดี๋ยวนี้ นั่นล่ะ เฮาต้องบรรเทามันอยู่ตลอดนะ ต้องเฮามีปัญญาบรรเทามันอยู่แล้ว คันเฮาบ่กำหนด บ่รู้ เฮาก็บ่รู้จักทุกข์แล้ว มันก็ผ่านไปซื่อๆเด้ แม่นบ่ มันก็พอได้สร้างความรำคาญให้เฮาซื่อๆเด้ แต่ว่าเฮาก็บ่รู้จัก แต่ว่าเฮากำหนด เฮาสิรู้จักเด้ว่าสิ่งหมู่นี้คือทุกข์ ทุกข์ซุหมู่นี้มันมาจากไส มาจากชาติ ชาติ คนโบราณอาจารย์เพิ่นก็ว่าความเกิดนี่มันเป็นมงคลนี่เนาะ เท่าซุมื้อนี่ละ บ่แม่นตั้งแต่คนโบราณดอก ซุมื้อนี่ก็ Happy birthday to you เพิ่นว่า ดีใจ ดีคัก คันว่าได้เกิด เด็กน้อยเกิด นี่ล่ะ คันเฮาบ่กำหนด แม้แต่ความคิดเฮานี่ เห็นบ่ มันคิด เกิดความคิดมานี่ บางทีมันก็เกิดเฮ็ดให้เฮาทุกข์ได้ บางทีก็เกิดให้เฮาสุขได้ นั่งอยู่ซื่อก็นั่งอมยิ้มได้เนาะ เฮาก็ฝึกเอานั่นล่ะ เรื่องพวกนี้ นี่ล่ะ เพิ่นจั่งให้เฮาเรียนรู้ในการเรื่องกำหนด กำหนดในเรื่องเฮ็ดพวกหมู่นี้ เอามาฝึกหัดพัฒนาเพื่อหาที่ระบายให้มัน หาที่บรรเทาทุกข์ ในอิริยาบถสี่เฮานี่ล่ะ มีสติครอบมันอยู่บ่เซา เบิ่ง ยืน เดิน นั่ง นอนนี่ คันเฮานั่นก็ไป มันก็เฮ็ดตามอัตโนมัติ มันมีบ่ มันมีอยู่ แต่ว่าเฮาเพาะปัญญาบ่ได้ เฮาบ่ได้กำหนดเรียนรู้มัน เรียนพวกหมู่นี้มันเป็นวิปัสสนานะโยม คันโยมเข้าใจนี่ มีสติรอบรู้มันอยู่บ่เซา บ่แม่นว่ามันเป็นกะคักพุ้นนะ ยังไปเหยียบหนามจั่งซี้แหม นี่ว่าเจ็บไข้ได้ป่วยพุ้นไปเข้าโรงพยาบาล โอ้ย คันแม่นนั่น คันแม่นแข็งแรงก็สิไคอยู่ล่ะติ เพิ่นว่า แม่นแข็งแรงก็คาฟ้อนบ้านเฮา แม่นบ่ หาแต่แนวเฮ็ดนั่นเฮ็ดนี่ บ่ได้กำหนด ทุกๆอย่างเพิ่นให้กำหนดเด้ เฮาเรียนธรรมะนี่ มันบ่มีหยังว่าบ่เป็นธรรมะเด้ เฮาเรียนธรรมะนี่เพื่อหยัง เพื่อบรรเทาทุกข์ เพื่อเรียนรู้ เพื่อให้เข้าใจ เพื่อให้มันเพาะปัญญาให้มันได้ จิตมันว่าง มันบ่ฮู้จักอิหยังเด้ยาย ก็คือเด็กน้อยนั่นล่ะ มันบ่ฮู้จักเหม็นเนาะ แม่นบ่ บ่ฮู้จักรังเกียจนั่นรังเกียจนี่เด้เนาะ คันมันนิพพัทธทุกข์นี่ มันก็เป็นได้ตั้งแต่มันหิว หิวหลายมันก็ไห้ แม่นบ่ล่ะ พ่อแม่ก็ไปป้อนไปหยังแล้ว มันก็กินอิ่มแล้วมันก็เซาไห้ น้อยซุมื้อนี้ฉลาดอยู่ นั่นแหละ คันเฮาเรียน เฮาบอกว่า มันฉลาดอยู่ อันนี้แอก็จำ ฉลาดอยู่ แต่ว่ามันก็เรียนรู้ไวๆน่ะ แต่ว่ามันบ่ทันได้กำหนดรู้ จ้ะ เรียนตามแบบโลกๆ เรียนตามอารมณ์เจ้าของซะก่อน เจ้าของบ่เป็น เพื่อการเรียนรู้สิ่งหมู่นี้มันบ่ทันนี่ บางครั้งก็บ่แม่นว่าเฮ็ดคือจั่ง คนทั้งหลายว่ามันถูกต้องสิ คือจั่งว่าชาติเกิดเป็นมงคล เป็นความดีใจจั่งซั้นนะ ว่าแต่เข้ารอบวันเกิดยามใดมาละดีโลด เพิ่นว่า สิได้เสียเงินพร้อม จัดงานวันเกิด คนเฮาก็คิดว่าเรื่องหมู่นี้มันเป็นมงคลคนทั้งหลายนั่นล่ะ เฮาบ่ได้คิดว่าเรื่องหมู่นี้มันทุกข์น่ะนะ เกิดแต่ละเทื่อเฮาก็เฒ่าไป เกิดแต่ละเทื่อมันก็เฮ็ดให้เฮาทุกข์ได้แม่นบ่ล่ะ ความคิดเฮาจั่งซี้นะ เกิดแล้วก็คิดเกิด จั่งว่าเพิ่นให้เฮาเข้าถึงหาความสงบให้มันได้นั่นน่ะ ฝึกสติอยู่ว่าเซา เฮ็ดจั่งใดเฮาจั่งสิเข้าถึงความสงบได้ ก็ฮู้จักแต่ตัวหนังสือซั้นแหล้ว บ่ฝึก ไปย่น ผู้ลางคนมันย่นไปทางนี้เด้ มัน แม่นแล้วพระ ว่าเด้ โยนมาเป็นหน้าที่ของพระเสีย มันเป็นเรื่องของทุกคนเนาะ มันบ่แม่นว่าสิมาหั่นให้พระมาฝึก เจ้าสิได้ พระสงบแล้ว เจ้าสิได้ความสงบนำ มันบ่แม่นนี่ ก็ต้องฝึกไผฝึกมัน มันเป็นปัจจัตตังนะ ฝึกเอา ก็โมทนาบุญนำนะ ของมื้อละเล็กมื้อละน้อย พอได้เกิดข้อคิดนำ จั่งซี้ ต้องเอากรวดน้ำรับพรเป็นภาษาบาลีต่อไป